Namo Venkatesaya Adhayatmika Viseshalu Swagatam Munduga Pradhanam Salu Tirumalalo Ghananga Rohini Nakshatotsavam Tiruchipai Rukmini Sameta Sri Krishna Swamivari Viharam Inela Muppa Yakutina Amaravatilo Srivari Alaya Nirmananiki Bhukarshana TTD Evo Anil Kumar Singhal Erpatla Paryaveshana Inela Yerva Yakutina Tirumalalo Ramakrishna Tirtha Mukoti Pratyeka Erpatlu Chestuna Tirumala Tirupati Devasthanam Kapila Tirthanlo Kamakshi Ammavariki Unjal Seva Chandan Alankaranlo Ammavari Divya Darsanam Tirumala Kshetramlo Rohini Nakshatra Vedukalu Ghananga Jarigayi Sri Krishna Swamivari Janma Nakshatrani Puraskarinchukoni Swamivariki Tiruchi Utsavanni Netra Parvanga Nirvahincharu Sukravaram Sayantram Sahasra Deepalankarana Seva Mugisina Tarvata Rukmini Sameta Sri Krishna Swamivarini Tiruchipai Koluvadechi Made Talalu, Mangala Vajjara Naduma, Ala Nalu Mada Vidhulu Regin Charu, Bhaktulu, Swami Amavalan Darsinchkuni, Bhakti Prapatulato Pranamilaru. Andhra Pradesh Rajadhani Amaravatilo, Adbhutamaina Tirumalesini Alayam, Rupudidukonundi. Motam 25 ekarala Suvisala Bhubaganlo, 5 ekarala Paridhilo, Srivari Alayanni Nirminchenduku, Tirumala Tirupati Devasthanamulu, Rangam Siddham Chesindi. Ee Merku, ee Nela 31va Tedina, Bhukarshana Karyakramaniki, Srikaram Chuttanundi. Ee Nepathyamlo, Amaravatilo, CRDA Ketayinchina, 25 ekarala Sthalanni, Akkadi Paristhitulanu, EO Anil Kumar Singhal, Shukravaram Madhyahnam Parisilincharu. ఈ సందర్భంగా టీటీడీ ఈవో మాట్లాడుతూ జనవరి 31న ఉదయం 9 గంటల 15 నిమిషాల నుంచి 9 గంటల 40 నిమిషాల మధ్యన భూకర్షణ కార్యక్రమం జరగనుందన్నారు. ఈ కార్యక్రమానికి ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు విచ్చేస్తారని తెలిపారు. ధర్మ ప్రచారంలో భాగంగా వీలైనన్ని శ్రీవారి ఆలయాలు నిర్మించి తిరుమల తరహాలో సంప్రదాయబద్ధంగా కైంకర్యాలు నిర్వహిస్తామన్నారు. ఈ కార్యక్రమంలో జేఈఓ పోలా భాస్కర్ CV&SO Gopina Jetty to Patu, Vivi the Sakhaladikaru Palgunaru. Venkateswara Devalium, Aidu Ekralu, Mikta Erwe Ekraluguda, the master plan Tarchesconi, Adhatmiku, Karakalapalu, Jerbe Vilvidanga, Nanika Osventi, Auditoriums Gani, Kadamanda Palgani, even Niguda detailed Kapanaka Sedam Cheskodum their Toundi. Ipatki Dadapu. Nodanalbeko Tropailto, main temple, and Aja the Manu Aidwar Vekral Nirman Chebotunamu, then designu, other than a tender Suivantago TTD Bodu, final Chedam Jarigindi. At the 820 Paddatuna Manchika Kamalche Setapuru, Agama Shastra Pagaram, Bhukashna Karakram Chesaranti, Anvaiti, Ameraku, Valumupyakuta Devi. Udiam to medical Padihan Shalunchi to medical Nalbadan Shal of La Sumurton the Darincheru Dani Bati Mokimantri Garguda Mopiota de Udiam Ravadani consented under Gindi Dinikosan Kaas 20 year part Lu Brahmananga Vavanga Iperke Pranalika Sedam Cheskuna Field Inspections Chesi Iwala Karateka Homogunda Lekadon Dali Vedika Ekadon Dali వస్తునవంటి భక్తులు ఏ విధంగా రావాలి వారికి డిస్ప్లే చేసుకోవాల్సినటి ఎగ్జిబిషన్ ఏ విధంగా ఉండాలి అదే విధంగా టిఫిన్ మంచి నిలు అరేంజ్‌మెంట్స్ ఇవన్నీ ఏ విధంగా ఉండాలి లైవ్ టెలికాస్ట్ డిస్ప్లే స్క్రీన్స్ ఇవన్నీ ఏ విధంగా ఏర్పాటు చేసుకోవాలి దాని మీద అధికారులతో సమీక్షించాం జనవరి 31వ తారీఖున 9 గంటల 15 నిమిషాల నుంచి 9 గంటల 45 నిమిషాల మధ్య భూకర్షణ కార్యక్రమాన్ని Rashtra Mukhyamantri Varyulu, Gauravaneeyulu, Sri Nara Chandrababu Naidu Garu Nirvahistaru. Daniki Sambandhinchinatuvanti Erpatlanni Kuda, Agamikatanga Erpatu Chestunnamu. Aa Roju Nunchi
ఫిబ్రవరి 10 దాకా కూడా ఇక్కడ యజ్ఞ యాగాదులు నిర్వహిస్తూ ఈ క్షేత్రాన్ని అంతా కూడా పునీతం చేయడం జరుగుతుంది. నిర్మాణ కార్యక్రమం 2 సంవత్సరాల్లో పూర్తి చేసే విధంగా చర్యలన్నీ తీసుకుంటున్నాం. దేవాలయ నిర్మాణమే కాకుండా దానికి అనుబంధంగా వచ్చేటువంటి భక్తుల వసతి కోసం అనేక నిర్మాణాలు కూడా చేపట్టడం జరుగుతున్నది. అట్లాగే ఆలయంతో పాటు ఈ క్షేత్రంలో స్పిరిచువల్ ఫిలాసఫీని ప్రమోట్ చేయడానికి కూడా స్పిరిచువల్ ఎంటర్టైన్మెంట్ పాయింట్ ఆఫ్ వ్యూలో కాన్సెప్చువల్గా కొన్ని ఇనిషియేటివ్స్ టేకప్ చేస్తున్నాము. తీర్థాలకు ఆలవాలమైన తిరుమల క్షేత్రంలో రామకృష్ణ తీర్థ ముక్కోటిని ఘనంగా నిర్వహించేందుకు టీటీడీ ఏర్పాట్లు చేస్తోంది. ఈ నెల 21న రామకృష్ణ తీర్థ ముక్కోటి జరగనున్న నేపథ్యంలో టీటీడీలోని వివిధ శాఖల అధికారులు శుక్రవారం ఏర్పాట్లను పర్యవేక్షించారు. ఇంజనీరింగ్, ఆరోగ్య శాఖ, విజిలెన్స్, అటవీ శాఖ అధికారులు పాప వినాశనం నుంచి కాలిబాట మార్గం ద్వారా రామకృష్ణ తీర్థ ముక్కోటి జరగనున్న ప్రాంతాన్ని చేరుకుని అక్కడ భక్తులకు కల్పించాల్సిన ఏర్పాట్లను పరిశీలించారు. నడక మార్గంలో అవసరమైన చోట తాళ్లతో నిచ్చెనలను ఏర్పాటు చేయాలని సిబ్బందిని అధికారులు ఆదేశించారు. అలాగే వచ్చిన భక్తులకు ఎటువంటి అసౌకర్యం తలెత్తకుండా చర్యలు చేపట్టాలని సిబ్బందికి సూచించారు. భక్తులకి ఒకటే మనవి, స్వామివారిని తీర్థాన్ని దర్శించుకోవడానికి వచ్చిన భక్తులందరూ మంచిగా దర్శించుకోవాలని మేము ఆకాంక్షిస్తూ, అడవిలోకి వచ్చిన వాళ్ళు ఎటువంటి చెత్తా చెదారం కానీ అడవిలో ఎటువంటి నిప్పు పెట్టడం వంటి కార్యక్రమాలు చేయకుండా మంచిగా తీర్థాన్ని దర్శించుకుని ఆహ్లాదకరమైన వాతావరణంలో స్వామివారి దయ కృప పొంది తిరిగి వెళ్ళవలసిందిగా మా ప్రార్థన. టీటీడీ అనుబంధ ఆలయాల్లో శుక్రవారం రోహిణి నక్షత్ర వేడుకలు ఘనంగా జరిగాయి. ఇందులో భాగంగా తిరుపతిలోని శ్రీ గోవిందరాజస్వామి ఆలయంలో రుక్మిణి సత్యభామ సమేత పార్థసారథి స్వామివారికి తిరుచి ఉత్సవం జరిగింది. ఆలయ ముఖమండపంలో తిరుచిపై కొలువుదేర్చి పట్టు వస్త్రాలు, స్వర్ణాభరణాలతో శోభాయమానంగా అలంకరించి కర్పూర హారతులు సమర్పించారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ ఆలయ ప్రదక్షిణ చేసి 4 మాడ వీధుల్లో ఊరేగించారు. భక్తులు అడుగడుగున స్వామి అమ్మవార్లకు కర్పూర హారతులు సమర్పించారు. తిరుపతిలోని ప్రముఖ శైవ క్షేత్రమైన కపిలతీర్థం శ్రీ కపిలేశ్వర స్వామివారి ఆలయంలో శ్రీ కామాక్షి అమ్మవారికి ఉంజల్ సేవ రమణీయంగా జరిగింది. తైమాసంలో వచ్చే పౌర్ణమికి ముందు శుక్రవారం అమ్మవారికి ఉంజల్ సేవను నిర్వహించడం ఆనవాయితీ. ఇందులో భాగంగా ఆలయంలో అమ్మవారిని చందన అలంకారంలో భక్తులకు దర్శన భాగ్యం కల్పించారు. తరువాత అమ్మవారి ఉత్సవమూర్తిని చక్కగా అలంకరించి ఉంజల్ మండపంలో ఉంజల్ సేవను రమణీయంగా నిర్వహించారు. ఉంజల్ సేవలో దర్శనమిచ్చిన అమ్మవారిని భక్తులు దర్శించుకుని భక్తితో ప్రాణమిల్లారు. రుద్రాక్ష త్రినేత్రుడి కంటి నుంచి జాలువారిన నీటి బొట్టు సాక్షాత్తు లయకారకుడైన పరమేశ్వరుని ప్రతిరూపం, పరమ పవిత్రమైనది. సనాతన సంప్రదాయాల్లో ఎంతో ప్రాధాన్యతను సంతరించుకుంది రుద్రాక్ష ధారణ. సర్వకాల సర్వావస్థలో శుభ సూచకం, ఫలదాయకం. ఆ రుద్రాక్ష విశిష్టత, రుద్రాక్ష ధారణతో కలిగే ఫలితాల గురించి శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ప్రత్యేక కథనం. ఓంకారం సృష్టి మంత్రం, శివనర్తనం విశ్వకళ్యాణం. డమరుకనాదం లయకారకం, శివోహం రుద్రాంశ సంభూతం. త్రినేత్రుడైన మహాదేవుని మహిమలను ఎంత వర్ణించినా తక్కువే. ఇహపర మనోవాంఛలతో జీవన గమనాన్ని సాగించే మానవ మాత్రులకు బ్రహ్మాండాన్ని ఏలే మహేశ్వరుని లీలలు అంతుపట్టవు. అయినా నిష్కల్మష మనస్సుతో శంకరాని చేతులు జోడించి శరణు వేడితే క్షణంలో కటాక్షించే భోలా శంకరుడాయన. ఆ నీలకంఠుని నేత్రం నుంచి జాలువారిన నీటి బొట్టే రుద్రాక్ష. రుద్రాక్ష ధారణ సకల శుభకరం. మాలగా ధరించడం వలన ఎన్నో ఆధ్యాత్మిక ప్రయోజనాలను పొందవచ్చు. ఏకముఖి మొదలు 21 ముఖాలు కలిగిన రుద్రాక్షలు అందరికీ అందుబాటులో ఉన్నాయి. నేపాల్, హిమాలయాలు లాంటి పర్వత ప్రాంతాల్లోని అడవుల్లో ఈ రుద్రాక్షలు విరివిగా లభిస్తాయి. ఏకముఖి, ద్విముఖి, త్రిముఖి, చతుర్ముఖి, పంచముఖి, షణ్ముఖి, సప్తముఖి, అష్టముఖి, నవముఖి, దశముఖి,
తదితర 21 ముఖాలున్న రుద్రాక్షలతో పాటు గణేశుడు శివపార్వతుల రుద్రాక్షలు కూడా ప్రసిద్ధి చెందాయి. ఒక్కో ముఖ రుద్రాక్ష ఒక్కో ప్రత్యేకతను సంతరించుకుంది. ఏకముఖి, ఇది అర్ధచంద్రాకారంలో ఉంటుంది, అత్యంత విలువైంది. సాక్షాత్తు శివస్వరూపంగా ఏకముఖిని భావిస్తారు. ఏకముఖి ధారణ వల్ల మానసిక ప్రశాంతత, ఏకాగ్రత, ఆరోగ్యం లభిస్తాయి. ద్విముఖిని శివపార్వతుల ప్రతిరూపంగా భావిస్తారు, ఆధ్యాత్మిక భావన మెండుగా లభిస్తుందంటారు. త్రిముఖి సాక్షాత్తు అగ్నిదేవుని స్వరూపం, ఆరోగ్యం, ఐశ్వర్యం, జ్ఞానంతో పాటు జీర్ణ సంబంధిత సమస్యల నుంచి విముక్తి పొందవచ్చు. చతుర్ముఖి, ఈ రుద్రాక్ష బ్రహ్మదేవుని స్వరూపం, జ్ఞానానికి ప్రతీక. విద్యార్థులు, ముఖ్యంగా పరిశోధక విద్యార్థులు చతుర్ముఖిని ఎక్కువగా ధరిస్తుంటారు. పంచముఖి, ఈ రుద్రాక్షను ధరించడం వల్ల విజయ సాధన, సద్గుణాలు, సానుకూల దృక్పథం అలవడతాయి. షణ్ముఖి, ఈ రుద్రాక్షను శివుని ప్రియసుతుడైన సుబ్రహ్మణ్య స్వామి ప్రతిరూపంగా భావిస్తారు. మానసిక పరిపక్వత, ధైర్యం, స్వీయ నమ్మకం, ఏకాగ్రత, వ్యాపారాల్లో విజయం సిద్ధిస్తాయి. సప్తముఖి, లక్ష్మీ స్వరూపంగా సప్తముఖి ప్రసిద్ధి చెందింది. ఎర్రదారంతో సప్తముఖిని ధరిస్తే శక్తి, ఐశ్వర్య సిద్ధి, అదృష్టం వరిస్తాయి. అష్టముఖి, అష్టముఖి ధారణ వల్ల మానసికంగా, శారీరకంగా శక్తివంతులవుతారు. కొత్త పనులు ప్రారంభించి విజయం సాధించడానికి అష్టముఖి దోహదపడుతుంది. నవముఖి, అమ్మలగన్న అమ్మ దుర్గామాత స్వరూపంగా నవముఖిని వ్యవహరిస్తారు. మనోధైర్యం, శత్రు విజయం, మనశ్శాంతి సిద్ధిస్తాయి. దశముఖి, విష్ణు స్వరూపంగా పేరుగాంచింది. దశావతార రుద్రాక్షగా కూడా దశముఖిని భావిస్తారు. భయాల నుంచి విముక్తి, శత్రుదాడి నుంచి ఉపశమనం వంటి ఫలితాలు దశముఖి ధారణ వల్ల చేకూరుతాయి. ఇంతటి విశిష్టతను సంతరించుకున్న రుద్రాక్షలను యోగులు, స్వామీజీలు విరివిగా ధరిస్తుంటారు. భక్తులు ఈ రుద్రాక్షలను తమ నివాసాల్లో, కార్యాలయాల్లోనే కాదు, వ్యక్తిగతంగా ధరించడం వల్ల ఎన్నో ఆధ్యాత్మిక ఫలాలను పొందవచ్చు. హరహర మహాదేవ, శంభో శంకర. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ మానవ సేవే మాధవ సేవ అనే మహత్తర ఆశయంతో ప్రాణాంతక వ్యాధులతో కొట్టిమిట్టాడే నిరుపేదలైన రోగులకు ఉచిత వైద్య చికిత్సను అందించేందుకు శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ను స్విమ్స్ ఆసుపత్రి ద్వారా నిరంతరాయంగా నడుపుతోంది తిరుమల తిరుపతి దేవస్థానం. ఈ బృహత్తర కార్యక్రమానికి మీరు చేయూతనివ్వండి, ఆ శ్రీనివాసుని కటాక్షాన్ని నిండుగా పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-7777, 0877-22-3333, లేదా టిటిడి వెబ్సైట్ను చూడండి, www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. భాగ్యనగరం ఆధ్యాత్మిక శోభతో ప్రకాశించింది. హైదరాబాద్లోని పలు ఆలయాలు భక్తుల పూజలతో శోభిల్లాయి. ఆ విశేషాల సమాహారం మీకోసం. అమీర్పేట్లోని శ్రీ కనకదుర్గమ్మ ఆలయంలో విశేష అర్చనలు, కుంకుమ పూజలు నిర్వహించారు. ఈ సందర్భంగా గర్భాలయంలో కొలువైన శ్రీ కనకదుర్గమ్మ వారికి కిరీటం, స్వర్ణాభరణాలు, పట్టు వస్త్రాలు, పూమాలతో చక్కగా అలంకరించారు. సింహవాహిని అయి అభయహస్తంతో భక్తులను అనుగ్రహిస్తున్న అమ్మవారికి సహస్రనామార్చనలు జరిపి ధూపదీప నైవేద్యాలను సమర్పించారు. ఉపాలయంలో కొలువు తీరిన శ్రీ సంతోషిమాత అమ్మవారికి కుంకుమ పూజలు నిర్వహించి మంగళహారతులు సమర్పించారు. భక్తులు జ్యోతులను వెలిగించి దీపారాధనలు చేశారు, అమ్మవారిని దర్శించుకుని సేవించారు. అలాగే సంజీవరెడ్డినగర్లోని శ్రీ విజయలక్ష్మి అమ్మవారి ఆలయంలో అమ్మవారికి విశేష అర్చనలు జరిగాయి. విశేష ఆభరణాలు, పరిమళ భరిత పుష్పాలతో అమ్మవారిని శోభాయమానంగా అలంకరించారు. అనంతరం వేద మంత్రోచ్చారణల నడుమ అమ్మవారికి అష్టోత్తర శతనామార్చన, కుంకుమార్చనలు జరిపి మంగళహారతులు సమర్పించారు. భక్తులు దీపాలను వెలిగించి దీపారాధనలు చేశారు. భక్తులు అమ్మవారిని దర్శించుకుని భక్తి ప్రపత్తులతో ప్రణమిల్లారు. ఇక హిమాయత్ నగర్ తిరునిలయంలోని శ్రీ వెంకటేశ్వర స్వామి వారి దేవస్థానంలో
సామూహిక కుంకుమార్చనలు జరిగాయి. టీటీడీ హిందూ ధర్మ ప్రచార పరిషత్ ఆధ్వర్యంలో ఆలయంలోని కళ్యాణ మండపంలో శ్రీ మహాలక్ష్మి అమ్మవారి చిత్రపటాన్ని కొలువుతీర్చి పలు వైదిక క్రతువులు జరిపారు. తరువాత అమ్మవారి సన్నిధిలో సామూహిక కుంకుమార్చనలను భక్తి శ్రద్ధలతో నిర్వహించారు. భక్తులు ఈ కుంకుమార్చనలో పాల్గొని అమ్మవారిని సేవించారు. అనంతపురంలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో ఏకాదశిని పురస్కరించుకుని శ్రీ లక్ష్మీ గణపతి హోమాన్ని ఘనంగా నిర్వహించారు. ఉదయాత్పూర్వమే స్వామివారికి వివిధ రకాలైన మంగళ ద్రవ్యాలతో అభిషేకం జరిపారు. ఆ తరువాత ఆలయ ఆవరణలో లోక కళ్యాణార్థం శ్రీ లక్ష్మీ గణపతి హోమాన్ని పూర్తి చేసి పూర్ణాహుతి జరిపారు. భక్తులు ఆలయానికి చేరుకుని హోమంలో పాల్గొని స్వామివారిని దర్శించుకున్నారు. కడపలోని శ్రీ కోదండరామస్వామి ఆలయ ప్రాంగణంలో గోపూజను వేడుకగా జరిపారు. సకల దేవతా స్వరూపమైన గోమాతకు పసుపు, కుంకుమ, గంధం, పూలు, పట్టు వస్త్రాలతో అలంకరించి ఘనంగా నిర్వహించారు గోపూజను. తరువాత గో ప్రదక్షిణలు చేసి హారతులు సమర్పించి నివేదనలు అందజేశారు. భక్తులు విశేషంగా ఈ పూజల్లో పాల్గొని గోమాతను సేవించారు. తూర్పుగోదావరి జిల్లా శంఖవరం మండలం సీతయ్యపేటలో కొలువైన శ్రీ దుర్గా మీనాక్షి అమ్మవారి ఆలయం ఆధ్యాత్మిక శోభతో దర్శనమిచ్చింది. ఆలయంలో అమ్మవారికి విశేష అలంకరణ జరిపి ప్రత్యేక పూజలు నిర్వహించారు. అనంతరం కుంకుమ పూజలు జరిపి ధూపదీప నైవేద్యాలను సమర్పించారు. భక్తులు అమ్మవారిని దర్శించుకుని తీర్థప్రసాదాలు స్వీకరించారు. నిజామాబాద్లోని శ్రీదేవిమాత మందిరం ప్రత్యేక పూజలతో శోభిలింది. ఆలయంలోని శ్రీదేవిమాత, నల్లపోచమ్మ ఆలయాల్లో అమ్మవారికి ప్రత్యేక అభిషేకాలు నిర్వహించి పుష్పమాలలతో సుందరంగా అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. శ్రీదేవి అమ్మవారికి కుంకుమార్చనలు నిర్వహించి హారతులు సమర్పించారు. భక్తులు అమ్మవారిని దర్శించుకుని భక్తి ప్రపత్తులతో సేవించారు. అలాగే నిజామాబాద్లోని పురాతన శ్రీ లక్ష్మీ వెంకటేశ్వర స్వామి దేవస్థానంలో స్వామివారి రథోత్సవాన్ని ఘనంగా నిర్వహించారు. వేకువజామునే శ్రీ వెంకటేశ్వర స్వామివారికి పంచామృతాలతో అభిషేకాలు జరిపి పుష్పమాలతో సుందరంగా అలంకరించారు. ఆ తరువాత స్వామి అమ్మవార్ల ఉత్సవమూర్తులను సుందరంగా అలంకరించి చక్కగా తీర్చిదిద్దిన రథంపై కొలువుదీర్చి పూజలు జరిపారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాలు, భక్తుల దైవనామ స్మరణల నడుమ స్వామివారి రథోత్సవం కనుల పండుగగా సాగింది. రథంపై దర్శనమిచ్చిన శ్రీ వెంకటేశ్వర స్వామివారిని భక్తులు దర్శించుకుని భక్తి ప్రపత్తులతో ప్రణమిల్లారు. మహబూబ్ నగర్లో గ్రామదేవతగా భక్తుల పూజలు అందుకుంటున్న రేణుక ఎల్లమ్మ ఆలయం ఆధ్యాత్మిక శోభతో ప్రకాశించింది. మంగళకరమైన రోజు కావడంతో అమ్మవారికి ప్రత్యేక పూజలు నిర్వహించారు. పుష్పశోభితంగా అలంకరించి దర్శన భాగ్యం కల్పించారు. భక్తులు అమ్మవారిని దర్శించుకుని పొంగళ్లను పెట్టి బోనాలను భక్తి ప్రపత్తులతో సమర్పించారు. దక్షిణ కాశీగా విరాజిల్లుతున్న శ్రీకాళహస్తీశ్వరాలయానికి అనుబంధంగా భక్తుల పూజలు అందుకుంటున్న ఏడు గంగమ్మల పరాశక్తి ఆలయం భక్తులతో శోభిలింది. మంగళకరమైన రోజు కావడంతో అమ్మవారికి విశేష అభిషేకాలు నిర్వహించారు. పాలు, పెరుగు, గంధం, కుంకుమ తదితర ద్రవ్యాలతో అమ్మవారికి అభిషేకాన్ని పూర్తి చేశారు. తరువాత పరాశక్తి అమ్మవారిని పుష్పశోభితంగా అలంకరించి కుంకుమ పూజలు జరిపారు. భక్తులు అమ్మవారిని దర్శించుకుని ఆశీస్సులు అందుకున్నారు. విశాఖపట్టణంలోని శ్రీ వాసవి కన్యకా పరమేశ్వరి అమ్మవారి ఆలయంలో అమ్మవారికి శుక్రవారపు పూజలు ఘనంగా జరిగాయి. ఈ సందర్భంగా అమ్మవారిని పుష్పశోభితంగా అలంకరించి కుంకుమార్చనలు నిర్వహించారు. భక్తులు అమ్మవారిని దర్శించుకుని పసుపు, కుంకుమలు సమర్పించి తీర్థప్రసాదాలు స్వీకరించారు. అలాగే శ్రీ విశాఖ కనకదుర్గ మల్లికార్జున క్షేత్ర గణపతి ఆలయంలో అమ్మవారికి శుక్రవారపు పూజలను వేడుకగా నిర్వహించారు. అమ్మవారిని విశేషంగా అలంకరించి కుంకుమార్చనలు జరిపి హారతలిచ్చారు. భక్తులు అమ్మవారిని దర్శించుకుని ఆశీస్సులు అందుకున్నారు. ఒంగోలు నగరంలోని రంగారాయుడు చెరువులో శ్రీ చెన్నకేశ్వర స్వామివారి తెప్పోత్సవం కనుల పండుగగా జరిగింది. ఈ సందర్భంగా స్వామి అమ్మవార్లను విశేష ఆభరణాలు, పరిమళభరిత పుష్పాలతో శోభాయమానంగా అలంకరించి చెరువు వద్దకు వేంచేపు చేశారు. అనంతరం చక్కగా తీర్చిదిద్దిన తెప్పపై స్వామివారిని కొలువుదీర్చి వేద మంత్రాలు, మంగళ వాయిద్యాల నడుమ తెప్పోత్సవాన్ని రమణీయంగా నిర్వహించారు. భక్తులు ఈ ఉత్సవంలో పాల్గొని తెప్పలపై విహరిస్తున్న స్వామి అమ్మవార్లను కనులారా దర్శించుకుని తరించారు. అలాగే ఒంగోలు సమీపంలోని కమ్మపాలెంలో వెలిసిన శ్రీరామునివారి రథోత్సవాన్ని రమణీయంగా నిర్వహించారు. ఇందులో భాగంగా శ్రీ సీతాలక్ష్మణ సమేత శ్రీరామచంద్రమూర్తిని చక్కగా అలంకరించి విశేషంగా తీర్చిదిద్దిన రథంపై కొలువుదీర్చారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ భక్తులు దైవనామస్మరణలు చేస్తూ స్వామివారి రథాన్ని ముందుకు లాగారు. రథోత్సవంలో దర్శనమిచ్చిన స్వామివారిని భక్తులు దర్శించుకుని కర్పూర నిరాజనాలు సమర్పించారు.
వరంగల్ నగరంలోని శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో వేదాంత మహాసభలు వైభవంగా జరుగుతున్నాయి. మూడు రోజుల పాటు జరుగుతున్న ఈ సభల్లో భాగంగా రెండవ రోజున పండితులు పలు అంశాలపై తమ ప్రసంగాలను అందించారు. ఈ సందర్భంగా శ్రీమాన్ పాండు రంగాచార్యులు ప్రసంగిస్తూ యామనాచార్యులు రచించిన శ్లోకాల్లోని భావాన్ని సవివరంగా వివరించారు. భక్తులు ఈ కార్యక్రమంలో పాల్గొని పండితులు చేసిన ప్రసంగాలను శ్రద్ధతో ఆలకించి తమ ధర్మ సందేహాలను నివృత్తి చేసుకున్నారు. చిత్తూరు జిల్లా నగరిలో కొండ చుట్టూ ఉత్సవం ఘనంగా జరిగింది. నగరి సమీపంలోని నారాయణవనం, నగరి, బుగ్గ, సత్రవాడ, పల్లిపట్టు, నింద్ర, కరిచేడు ప్రాంతాలకు చెందిన పలు దేవతామూర్తులను కొండ చుట్టూ ఉత్సవానికి వేంచేపు చేశారు. అక్కడ పరాశరేశ్వర స్వామివారి మండపం వద్ద ఉత్సవమూర్తులకు ప్రత్యేక హారతులు, నివేదనలు అందజేశారు. పరిసర ప్రాంతాలకు చెందిన భక్తులు పెద్ద సంఖ్యలో ఈ ఉత్సవంలో పాల్గొని స్వామివార్లను సేవించి వారి ఆశీస్సులు అందుకున్నారు. నెల్లూరు జిల్లా కొడవలూరులో వెలిసిన శ్రీదేవి భూదేవి సమేత శ్రీధర స్వామివారి కళ్యాణం కమనీయంగా జరిగింది. ఏకాదశిని పురస్కరించుకుని స్వామి అమ్మవార్లను సర్వాలంకార శోభితంగా అలంకరించి ఉత్సవ వేదికపై కొలువుదీర్చారు. అర్చకులు స్వామివారి కళ్యాణ క్రతువుని శాస్త్రోక్తంగా నిర్వహించారు. ఆ తరువాత శ్రీవారికి పరిమళ భరిత పుష్పాలతో పుష్పయాగ మహోత్సవాన్ని నేత్రపర్వంగా జరిపారు. భక్తులు ఈ కార్యక్రమాల్లో పాల్గొని స్వామివారి ఆశీస్సులు అందుకున్నారు. తూర్పుగోదావరి జిల్లా శ్రీరంగ పట్టణంలో గౌరీ శంకరుల రథోత్సవం ఆద్యంతం ఆధ్యాత్మిక భరితంగా జరిగింది. ఇందులో భాగంగా గౌరీ శంకరుల ఉత్సవమూర్తులను పుష్పశోభితంగా అలంకరించి రథంపై కొలువుదీర్చారు. మేళతాళాలు, మంగళ వాయిద్యాలు, భక్తుల దైవనామ స్మరణల నడుమ స్వామివారి రథోత్సవం కనుల పండుగ సాగింది. భక్తులు స్వామివార్లను దర్శించుకుని కర్పూర హారతులు సమర్పించారు. వివిధ ప్రాంతాల్లో జరిగిన సాంస్కృతిక కార్యక్రమాల సమాహారాన్ని కళానీరాజనంలో వీక్షిద్దాం. తిరుమల నాదనీరాజనం వేదికపై శుక్రవారం సాయంత్రం వీణా వాయిద్య కచేరీ జరిగింది. హైదరాబాద్కు చెందిన ఈమణి లలిత బృందం వీణా వాయిద్యం శ్రీవారి భక్తులను ఆకట్టుకుంది. హైదరాబాద్ చిక్కడపల్లిలోని శ్రీ త్యాగరాయ గానసభలో కిన్నెర ఆర్ట్స్ థియేటర్ ఆధ్వర్యంలో నిర్వహించిన సాంస్కృతిక కార్యక్రమాలు నగరవాసులను విశేషంగా ఆకట్టుకున్నాయి. ఇందులో భాగంగా ఏర్పాటు చేసిన కూచిపూడి నృత్య కార్యక్రమంలో కళాకారులు చక్కని హావభావాలు, లయబద్ధమైన నాట్య విన్యాసంతో ఆహుతుల హర్షధ్వానాలు అందుకున్నారు. ఇక తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారంలో తెలుసుకుందాం. ఇప్పటి వరకు సుమారు 58,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. సాధారణ సర్వదర్శనం భక్తులు 31 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శన టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మిట్ మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం గరిష్ట ఉష్ణోగ్రత 24 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 11 డిగ్రీల సెల్సియస్ గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రేపు ఉదయం 9 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.